แล้วก็สิแล้วแล้ว โอ้ย วิธีปาดยางพี่น้อง ยางรถ ก็สิมาปลูกอ้อย ปลูกอยู่ส่วนนี้แหละพี่น้อง ข้างบ้านนี่แหละค่ะ เพราะว่าเฮาปลูกไว้ เฮาใส่ฝุ่น ถ้าหยังมันก็สิอยู่ในนี่เนาะ มันบ่หนีไปไส ว่าซั่นลาวว่า ปลูกอ้อยใส่โค้งยาง เพิ่นให้มาแล้วก็มาตัดเอา ถามซื้อเพิ่นก็บ่ขาย เพิ่นบอกไปเอาซื่อๆ ว่าซั่น เพิ่นเห็นลาวปลูกอยู่ข้างนี้เนาะ เพิ่นเลยเอิ้นไปเอา คาหยังละพวง มันขาดเลยเนาะ เออ ดอกยางนี่มันขาด มันจะปาดยากๆ จักหน่อย ดอกยางนี่ เสร็จแล้ว นี่ค่ะ มาปาดได้ห้าอันแล้ว เพิ่นเอิ้นไปเอาพอดี จั่งว่าลาวหาอยู่ พุ้น ลาวว่าสิเอาให้มันแล้วตั๊ว แปดอัน แปดล้อบ่ สิเอาให้แล้ว ฉันได้กุ้มเฮ็ดอยู่หั่น โอ้ย เฮ็ดดีตั๊วเนาะ ใส่มีดคัตเตอร์ตัดเนาะ มีอีกสองเส้นพี่น้อง จักหน่อยก็แล้วนี่ เหลืออยู่สองเส้น แปดเส้น เบิ่งกกบักม่วงเด้อพี่น้อง ไฟแดงเหียๆ กกบักม่วง เอาไฟมาใส่กกบักม่วงวันนี้แหม เอา มาบ่ทันพอดี เอาทันพอดีแล้วไปฟ้องเขา โอ้ แล้ว ยางนี่จะเปื่อยจักหน่อยเนาะ ยางนี่ กะปลูกได้คือเก่าหั่นละ ยางนี่ก็ปาดขาด บ่ทันปาดขาด เปียกมัน นี่เด้อค่ะ หม่องปลูกอ้อย แล้วก็ตัดใส่โค้งปลูกอ้อยนี่แหละค่ะนี่ เฮาใส่ปลูกในสายยางเสีย เฮาเอาฝุ่นนั่นหยังใส่ ฝุ่นมันก็บ่หนีไปไสเนาะค่ะเนาะ ลาวคิดว่าดอกว่า ลาวก็เลยลองเฮ็ดเบิ่ง หลานก็นอนเล่นอยู่ บรรยากาศยามมื้อแลงค่ะ ลาวก็เลยสิเฮ็ดให้มันแล้วค่ะพี่น้อง ค่ำแล้วก็เฮ็ดแล้วว่าซั่น เอา แล้วก็เฮ็ดไป เหลืออยู่อันหนึ่ง ยางรถปิกอัพ นึกว่ายางรถปิกอัพเนาะ เพิ่นเอามาให้พอดี นี่คือขี่รถพี่น้อง ว้าว ต้น ปาดยางรถปิกอัพ เอาซันไลต์ใส่พี่น้อง แล้วก็เอามีดคัตเตอร์กรีดเอา กรีดเอา บ้า เขาท่าอยู่เด้อเนาะ